어제 화장실 있을 거야. 난 뒤에 있는 걸로 바꿨는데 안 봐. 아까 근데 또 앞으로 가시면 되는데. 또 와. 아니 이거 뒤에 있는
싶은데. 어디서부터 시작해요? 또 올라가는데. 그래. 이 집도 눌리네. 아. 영찬이 어디 갔니? 아니야? 여기 있네. 영찬! 영찬 가자. 영찬! 계속 전화했어. 영찬 맞아? 아, 안 모르겠어. 영찬 아닌가? 어. 감사합니다. 영찬 아닌가? 감사합니다. 영찬아! 영찬아! 가자. 네.
저기 가야 돼. 군부대처럼. 그러면 군부대 앞에 있을지도 몰라. 아, 세나, 이거? 아, 그래? 여기 탔어. 앞으로 돼? 화장실 안 가도 돼? 화장실? 갔다 가, 그럼. 화장실 한번 갔다 올게. 화장실 갔다 가자. 줄거 저기 있네, 위에.